މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްއަލިފް އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދު ހަވީރު އެންމެ ފަހުން ވަޑައިގެންފަ މިވަނީ އަލިފްއަލިފް ފެރިދޫއަށް. އަދި މިއަދުގެ އެންމެ ފަހުގެ ރަށުގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ އަލިފްއަލިފް މަތިވެރިއަށް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މަތިވެރިއަށް ވަޑައިގަންނަވާނެ. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މަތިވެރިއަށް ވަޑައިގަތުމާއެކީގަ އެ މަންޒަރުތައް އެކަމުގެ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މުއާޒް މެދުވެރިކޮށް ގެނެސްދެމުން ދާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުތަކަކީ ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރައްވާ އަދި ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވެފައިވާ ކަންކަމާ ހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުމަށްޓަކާ ރަށްރަށަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލުކުރައްވަމުން. އެބޭފުޅުން މެދުވެރިކޮށް ރަށަށް ދިމާވެފަ ރަށުގެ ހުރި މައްސަލަތަކާ އަދި ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމުގެ މައުލޫމާތު އޮޅުންފިލުވަމުން ގެންދަވާ. އަދި ރައްޔިތުންނާ ބައްދަލުކުރައްވަން ބާއްވާ މި ބައްދަލުކުރެއްވުންތަކުގަ އެ ހުރި ކަންބޮޑުވުންތަކުގެ، މި އެކަންކަމަށް ހައްލު ގެނައުމަށްޓަކާ ކުރައްވާނެ މަސައްކަތްތަކުގެ މައުލޫމާތުތަކާ ރަށުގެ ތަރައްގީއަށް ކުރައްވާ ނިންމަވާފައިވާ މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އަލިފްއަލިފް އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގަ މިއަދު ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އެއީ މަތިވެރިއާ އެކީގަ ހަތަރު ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ. އެގޮތުން އެންމެ ފަހުން މި ވަޑައިގެންނެވި ފެރިދޫގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ބައްދަލުވުން ކުރެއްވުމުގަ މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާކުރައްވާފަ އެބަވޭ. އަދި މަތިވެރިއަށް ވަޑައިގަތުމާއެކީގަ ހަމަ އެހެން ރަށުގެ ވެސް އެފަދައިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ކިޔުމަށްޓަކާ ތައްޔާރުވެފަ އޮތް މަންޒަރު އަޅުމެން މިހާރު ޓީވީ ސްކްރީނުން މި ތިބޭފުޅުންނަށް މި ދައްކާލަމުން ގެންދަނީ. ގިނަ ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ބަނދަރު ސަރަހައްދަށް ނުކުމެ ތިބި މަންޒަރު އަޅުމެންނަށް މި ދެންމެ ފެނުނު ވީޑިއޯއެއް މި ފެނުނީ. ދެން ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ކިޔުމުގެ ކަންތައްތަކުގަ އިތުރަށް މަތިވެރީގަ ވެސް މި ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް ރަށުގެ މުއައްސަސާތަކުގެ، އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ މި ބައްދަލުކުރެވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ މި ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުވުން ވެސް އޮންނާނެ. އެ ބައްދަލުވުންތަކުގަ އަޅުމެންނަށް މި ގަބޫލުކުރެވެނީ މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭ މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަދި އަލިފްއަލިފް އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ވެސް މި ބައްދަލުވުންތަކުގެ ތެރޭގަ އެކި އެއްބަސްވުންތަކުގަ ސޮއިކުރައްވަމުން އެބަ ގެންދަވާ. އަދި ރަށުގަ މި ނިމިފަ ހުރި މަޝްރޫއުތައް އިފްތިތާޙު ކުރުމާ އަދި ހަމަ މިއާއެކީގަ އާ މަޝްރޫއުތަކުގެ ކުރިއަށް ގެންދިއުމަށްޓަކާ ބިންގާ އެޅުން ފަދަ މި ރަސްމިއްޔާތުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެ ރަސްމިއްޔާތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވަމުން ގެންދަވަނީ. އެގޮތަށް ބަލާލާއިރުގަ އަޅުމެން މި ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުވުން ކުރެއްވުންތަކުގަ ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި އަލިފްއަލިފް އަތޮޅުގެ މި ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ފެނުނު ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތަކާ، މަގުހެދުމުގެ މަޝްރޫއާ އަދި ހަމަ މިއާއެކީގަ ސްކޫލް ތަރައްގީ ކުރުން ނުވަތަ ސްކޫލަށް ބޭނުންވާ ޖާގަ އިތުރު ކުރުމުގެ މަޝްރޫއުތަކުގަ މި ސޮއިކުރުން ނުވަތަ އެކި ކުންފުނިތަކާ އެކަންތައްތައް ކުރުމަށް މި ހަވާލުކުރެވުނު މަންޒަރުތައް. އެހެންކަމަށް ވުމާއެކީގަ މަތިވެރީގަ ވެސް އަޅުމެންނަށް މި ގަބޫލުކުރެވެނީ ހަމަ މިފަދަ އެ ރަށަށް ބޭނުންވެފައިވާ މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެއްބަސްވުންތައް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް. އަދި މަތިވެރިއަށް ބަލާލާއިރުގަ މަތިވެރީގަ ހަމަ އަޅުމެންނަށް މި ފެންނަ މަންޒަރުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފައި މަންޒަރު އެބަ ފެނޭ. ކުޑަކުދިންނާ އަދި އެކި އުމުރުފުރާގެ މީހުން ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަ ތިބި މަންޒަރުތައް އަޅުމެންނަށް މި ފެންނަނީ ވަރަށް ބޮޑަށް ރަށް ޒީނަތްތެރި ކުރެވިފަ ނުވަތަ ވަރަށް ބޮޑަށް އެކަމަށް ތައްޔާރުވެފައި މަންޒަރު މި ފެންނަނީ. ގައުމީ ދިދައިން ބަނދަރު ސަރަހައްދު މި ތައްޔާރު ކުރެވިފައި އިރުގަ ހަމަ އަޅުމެންނަށް އަޅުމެންގެ ސަގާފަތް ދައްކުވާދޭ އެކި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ތައްޔާރުވެފަ ތިބި މަންޒަރު ނުވަތަ އެ ހަރަކާތްތައް އެ މަންޒަރުތައް ދައްކުވާދޭން ތިބި މަންޒަރުތައް އަޅުމެންނަށް މި ޓީވީން ދެންމެ މި ހިއްސާކޮށްލި މަންޒަރުތަކުން ވެސް ފެންނަމުން ދިޔަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެން ކުރިން ފާހަގަކުރި ފަދައިން އަތޮޅު ތެރެއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބައްދަލުވުންތައް ބާއްވާ. އެގޮތުން އެންމެ ފަހުން ރައީސް ވަޑައިގެންނެވި ފެރިދޫއަށް ބަލާލާއިރުގަ ވެސް އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބައްދަލުވުން ބޭއްވި. އެ ބައްދަލުކުރެއްވުމުގަ ވެސް މި ފެރިދޫގެ ތަރައްގީއަށް ނުވަތަ ފެރިދޫގެ ރައްޔިތުންނަށް އުއްމީދީ ޚަބަރުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ އެބަވޭ. އެގޮތުން މި ބަލާލާ އިރުގަ ފެރިދޫގެ ބައެއްގެ ގޮތުގަ އެއަތޮޅު މާފަރު ފަޅު ހަމަޖައްސަވާ ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާކަން އެ ބައްދަލުވުމުގަ އިއުލާން ކުރައްވާފަ މިވަނީ. އެގޮތުން ރައީސް ވިދާޅުވެފައިވަނީ މާފަރު ފަޅު ތަރައްގީ ކުރާނީ ލޯކަލް ޓުއަރިޒަމާ ރައްޔިތުންގެ ބޭނުންތަކަށް ބޭނުންކުރެވޭނެ ޕިކްނިކް އައިލެންޑެއްގެ ގޮތުގަ ކަމަށް. ފެރިދޫގެ ރައްޔިތުންނަށް މި ދެއްވި އުއްމީދީ ޚަބަރުގެ، މި ޚަބަރުގެ އިތުރަށްވެސް ހަމަ އެކި މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރައްވާފަ އެބަވޭ. އެގޮތުން ބަލާލާއިރުގަ ފުލުހުންގެ މަރުކަޒު ގާއިމްކުރުމާ، ސްކޫލަށް ޖާގަ އިތުރުކުރުމާ، ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ މަސައްކަތާ، ދޯނި އެހެލާ ސަރަހައްދެއް އަދި ޕިކްނިކް ދާނެ ސަރަހައްދު ތަރައްގީކުރުން ހިމެނޭކަން ފާހަގަކުރައްވާފަ އެބަވޭ. އެ މަސައްކަތްތައް މިހާރު އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ މިވަނީ، އަޅަމެންނަށް އެ ބައްދަލުވުމުގެ ތެރެއިން ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލު ކުރެވުނު މަންޒަރު ފެނުނު. އަދި ހަމަ މިއާއެކީ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. ރައްޔިތުންނާ ގާތަށް އެމަނިކުފާނު ވަޑައިގަންނަވަނީ ވެސް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރުމަށް ކަމަށް ރައީސް ވިދާޅުވެފަ މިވަނީ. އަދި މިހާ ހިސާބުން އަޅަމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މަތިވެރިއަށް ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަތުމާއެކީގަ އެކަމަށް ތައްޔާރުވެފަ އޮތް މިންވަރާ އަދި ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިއަތޮޅު އުތުރުބުރިއަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ފުރަތަމަ ދުވަހުގެ ހަތަރުވަނަ މަންޒިލަކަށް އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ އަލިފް މަތިވެރިއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ މަތިވެރި ވަރަށް ބޮޑަށް ތައްޔާރުވެފައި އޮތްކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ހޫނު މަރްޙަބާއެއް ދެންނެވުމަށްޓަކާ މިރަށުގެ ކުދިބޮޑު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ، ޚާއްޞަ ގޮތެއްގަ ސަގާފީ ބައެއް ހަރަކާތްތައް ހުށައަޅާދޭ ގޮތަށް މި ސަރަހައްދުގަ ވަރަށް ގިނަ، ވަރަށް ފޯރިގަދަ މަރްޙަބާއެއް ދެންނެވުމަށްޓަކާ މިއޮތީ ތައްޔާރުވެފަ. ކޮންމެއަކަސް ހަމަ މަތިވެރިއަކީ މި ދާއިރާގެ މުހިއްމު ރަށެއް. އަދި ތަރައްގީއަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅޭ މި ރަށަކީ ވެސް ހަމަ ވަރަށް އެކުވެރި ރައްޔިތެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. އަދި ވަރަށް އެއްބައިވަންތަ ތަރައްގީއަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅެމުން އަންނަ ރަށެއްކަން މި ރަށުގެ ކޮންމެ ދިމާލަކަށް ބަލާލުމުން ވެސް ހާމަވެގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އެމަނިކުފާނު މީގެ ކުރިން ތިން ރަށަކަށް ވަނީ ވަޑައިގެންފަ. މިގޮތުން އެމަނިކުފާނު ވަޑައިގެންފަ ވަނީ ހިމަންދޫ، މާޅޮސް އަދި ފެރިދޫއަށް. އެ ރަށްރަށުން ވެސް އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރްޙަބާއެއް ދެންނެވި. އެއަށްފަހުގަ ދެން މި ވަޑައިގަންނަވަނީ އަލިފް މަތިވެރިއަށް. މަތިވެރިއަށް ބަލާއިރުގަ މިރަށުން ހޫނު މަރްޙަބާއެއް ދެންނެވުމަށްޓަކާ ކުރިން ވެސް ކުރި ގޮތަށް މިވަނީ ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއް. އެމަނިކުފާނު ކޮންމެ ރަށެއްގަ ވެސް ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ދައްކަވާ ވާހަކަފުޅުގަ މިކަމަށް އެމަނިކުފާނު ވަރަށް ބޮޑަށް އިޝާރާތް ކުރައްވާ. މިއީ އެމަނިކުފާނު ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށަކަށް ރާވާފައިވާ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމާ، ހާއްސަގޮތެއްގަ ރިޔާސީ އިންތިޚާބުގަ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުރިހަމައަށް ފުއްދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން އެރުވުމުގެ ގޮތުން ކުރައްވާ ދަތުރުފުޅެއްކަން. އަދި އެކަން ފެނިގެން ދިޔައީ ވެސް މިގޮތަށް ކޮންމެ ރަށެއްގަ ވެސް އެ ރަށަކަށް ޚާއްޞަ މަޝްރޫއުތަކެއް އެމަނިކުފާނު އިޢުލާން ކުރައްވާ. ރިޔާސީ އިންތިޚާބުގައި އިޢުލާން ކުރައްވާފައިވާ މަޝްރޫއުތަކުގެ އިތުރުން މި ވަގުތަށް އެ ރަށަކަށް މުހިއްމު އާ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުމަށްޓަކާ އެއްބަސްވުންތަކުގަ ސޮއިކުރުމާ މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެއްޓެވުން ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މަތިވެރީގަ ވެސް ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ކަނޑައެޅިފަ. މިގޮތުން މިރޭ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގަ މިރަށުގެ ތަރައްގީއަށް ހުރި މަޝްރޫއުތައް ހަވާލުކުރުން ކުރިއަށް ދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މަތިވެރިއަށް ފައިބާ ވަޑައިގަންނަވާފަ. މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާ ދެންނެވުން މިހާރު ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް ވަޑައިގެން ދައްކަވާފައިވާ ވާހަކަފުޅުތަކަށް ބަލާއިރުގަ މައިގަނޑު ގޮތެއްގަ އަލިފް އަތޮޅުގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވުނީ ތަޢުލީމީ ދާއިރާއާ ޞިއްޙީ ދާއިރާގަ ހުރި މައްސަލަތައް. އަދި މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އެކު ބޭއްވެވި ބައްދަލުކުރެއްވުންތަކުގަ ވެސް ރަށުގެ ކައުންސިލާ މުއައްސަސާތަކުން އެންމެ ބޮޑަށް ފާހަގަކޮށްފައިވާ މައްސަލަތަކަކީ މިދެންނެވި ގޮތަށް ތަޢުލީމީ ދާއިރާ ހުރި މައްސަލަތަކާ އަދި ޞިއްޙީ ދާއިރާގަ ހުރި މައްސަލަތައް. އަދި ޒަމާންތަކެއް ވެ އަޅާނުލާ ހުރުމުގެ ސަބަބުން އެ ކަންކަމުގެ އެ ދާއިރާ ދާއިރާތަކުގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ހުރިކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަ ކުރައްވާފައިވޭ. މިގޮތުން ސްކޫލްތަކުގެ ޖާގައިގެ ދަތިކަން ހުރުމާ އަދި ބާ އިމާރާތްތައް އެންމެ ރައްކާތެރި ނޫން ތަންތަނުގެ ގޮތުގަ ހުރުމާ އަދި ސްކޫލްތަކުގެ ބޭނުންވާ އެހެނިހެން މުހިއްމު ވަސީލަތްތައް ގާއިމްވެފަ ނެތުން އެއީ ރަށްރަށުގެ ސްކޫލްތަކަށް ދިމާވެފަ ހުރި މައްސަލަތައް. މިގޮތުން ޖުމްލަ ގޮތެއްގަ ހިމަންދޫ، މާޅޮސް އަދި ފެރިދޫ މި ތިން ރަށުގަ ވެސް ތަޢުލީމީ ދާއިރާ މިދެންނެވި މައްސަލަ ވަނީ ފާހަގަ ކުރެވިފަ. އަދި އެކަންކަމަށް ހައްލު ހޯދާދިނުމުގެ ގޮތުން މީގެ ކުރިން ފެށި އަދި ހުއްޓިފަ ހުރި މަޝްރޫޢު ސްކޫލްތަކުގަ ކުރިއަށް ގެންދިއުމަށް އަދި ސްކޫލްތަކުގެ ތަރައްގީއަށް އާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަމުން ފާހަގަކޮށްލެވޭ. މިގޮތުން ކްލާސްރޫމްތައް ބިނާކުރުމާ، ސައިންސް ލެބާ، ކޮމްޕިއުޓަރ ލެބް، ލައިބްރަރީ، ސްޓާފް ރޫމް އަދި އެނޫނަސް ހަމަ ދަރިވަރުންނަށް ބޭނުންވާނެ ތަޢުލީމީ އެކިއެކި ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތް މި ހަވާލުކުރެވޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމެނިގެން ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލަން. މީގެ އިތުރު ސިއްހީ ދާއިރާ ބަލާއިރުގަ ސިއްހީ ދާއިރާއިން އިމާރާތް ހުޅުވުނު ކަމުގަ، ބައެއް ރަށްރަށުގަ ހުޅުވި ކަމުގަ ވީނަމަވެސް، ސިއްހީ ގޮތުން ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ދަތިތަކެއް އެބަހުރި. އޮފީސް ހިންގާނެ އިމާރާތް ހުޅުވި ކަމުގަ ވީނަމަވެސް، ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އަދި މިގޮތުން ބަލިމީހުންނަށް ފަރުވާ ދޭންޖެހޭ ދާއިރާތަކުން ފަރުވާ ދިނުމުގަ ދިމާވާ ދަތިތައް ހުރިކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެންމެ ފަހުން ފެރިދޫގަ ވެސް އެކަން ފާހަގަކުރައްވާފަ. އެރަށުގަ ވެސް ސިއްހީ މަރުކަޒުގެ އިމާރާތުގެ ބާވުމުގެ ސަބަބުން ދިމާވެފައިވާ ދަތިކަމުގެ ވާހަކަފުޅު އެމަނިކުފާނު ހިއްސާކުރެއްވި. އަދި މި މައްސަލަތަކަށް ހައްލު ހޯދާދިނުމަށްޓަކާ މި އަހަރުގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފެށުމަށް ކަނޑައަޅުއްވާފައިވާއިރު، ހަމަ ފާހަގަކޮށްލެވޭ ކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިޢުލާން ކުރައްވާފަ އެ ރަށްރަށުގަ މިއަހަރު މިދެންނެވި ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތް ފެށިގެން ދާނެކަން. އެއީ ރައްޔިތުންނަށް މި ދަތުރުފުޅުން ލިބޭ އެންމެ ބޮޑު ޔަޤީންކަމަކީ، އެންމެ ބޮޑު ހިތްހަމަ ޖެހުމަކީ ވެސް. ކޮންމެއަކަސް ހަމަ ތަޢުލީމީ އަދި ސިއްހީ ދާއިރާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ އިސްކަން ދެއްވާ އެއް ދާއިރާ، ދެ ދާއިރާ. މިއަހަރާ އަންނަ އަހަރު މި ދާއިރާގަ ހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލު ކުރުމަށްޓަކާ ބަޖެޓުގަ ކަނޑައަޅުއްވާފައިވާ ދާއިރާކަން ފާހަގަކޮށްލަން. އަދި މި ދެ ދާއިރާއިން ވެސް ވެފައިވާ ވަޢުދުތައް ފުރިހަމަ ކުރައްވާނެ ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަ ކުރައްވާފަ. މީގެ އިތުރުން މަގުހެދުމުގެ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމުކުރުމުގެ މަސައްކަތްތައް މިހާރު ނިމިފަ ހުރި ރަށްރަށަށް ބަލާއިރުގަ މި ރައީސް ވަޑައިގެންނެވި ރަށްރަށުގަ މި ޚިދުމަތް އެމަނިކުފާނު އިފްތިތާޙު އެބަ ކޮށްދެއްވާ. މިއާއެކީގަ އެ ރަށްރަށުގެ މަގުހެދުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ވެސް ބައެއް ރަށުގަ ހަވާލު ކުރެވިފައިވާއިރުގަ އަދި ކުރިއަށް އޮތީ އެ މަސައްކަތްތައް ހަވާލު ކުރުމުގެ މަރުހަލާ. ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ސަރަހައްދަށް ބަލާއިރުގަ މި ލޯކަލް ޓޫރިޒަމް ނުވަތަ ރަށު ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ކުރިއަރާފައިވާ ސަރަހައްދެއް ކަމަށް ވީހިނދު، މަގު ހެދުން ފަދަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާއިރުގަ ރަށުގެ ގުދުރަތީ ރީތިކަން ނުގެއްލޭނެ ގޮތަށް، ޚާއްޞަ ގޮތެއްގަ ލޯކަލް ޓޫރިޒަމްގަ ރަށްރަށުގެ ވެލި މަގުތައް އެގޮތުގަ އޮތުން މުހިއްމުކަން ފާހަގަކުރެއްވި. އެހެންކަމުން މަގުތައް، ވެލި މަގުތައް އެއްވަރުކޮށް، އެހެންނަމަވެސް ފެން ހިންދޭނެ ފުރިހަމަ ނިޒާމެއް ގާއިމް ކުރައްވާނެ ކަމަށް ކުރެވޭ ގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން ހިމެނޭ. އެހެންކަމުން ހަމަ މިގޮތަށް ރަށުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާ، މަގުހެދުން ކުރިއަށް ގެންދަވާއިރުގަ އެ ރައްޔިތުން އެދޭ ގޮތަށް މަގުހެދުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި މަގުހެދުމުގެ މަޝްރޫޢުގެ ތެރެއިން މިގޮތަށް ނިމޭގޮތަށް ލޯކަލް ޓޫރިޒަމް ކުރިއަރާފައިވާ ރަށްރަށުގަ ރައްޔިތުން ވަރަށް ބޮޑަށް ވެލި މަގުތައް އެގޮތުގަ ބާއްވައިގެން ފެން ހިންދޭ ނިޒާމެއް ގާއިމް ކުރުމަށް ބޭނުންވާތީ، ރައްޔިތުން އެ އެދޭ ގޮތަށް ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ކޮންމެއަކަސް ހަމަ އަލިފް އަތޮޅަކީ ހަމަ ވަރަށް ބޮޑަށް ޓޫރިޒަމް ފުޅާވެފައިވާ ސަރަހައްދެއް. މި ގިނަ ރިސޯޓްތަކެއް އޮތްއިރު ލޯކަލް ޓޫރިޒަމަށް ވެސް މި ރަށްރަށުގަ ވަރަށް ފުޅާކޮށް ލޯކަލް ޓޫރިޒަމް މި އަންނަނީ ހިންގަމުން. އެހެންކަމުން ރަށްރަށުގެ ގުދުރަތީ ރީތިކަން ނުގެއްލޭނެ ގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް އަދި ރަށްގިރުމުގެ މައްސަލަތައް ހައްލުކުރުމުގެ މަރުހަލާ ކުރިއަށް ގެންދަވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ރަށްރަށުގެ ތެރޭގަ ބައެއް ރަށްރަށުގެ އިޢުލާނު ކުރައްވާފަ ޕިކްނިކް އައިލެންޑް ތަރައްގީ ކުރުން ވެސް. އަދި ޕިކްނިކް އައިލެންޑް ތަރައްގީ ކުރަނީ ވެސް މިދެންނެވި ގޮތަށް ފަތުރުވެރިކަމަށް ޚާއްޞަ ބީޗާ އަދި ރައްޔިތުންނަށް ބޭނުންވާނެ ޚާއްޞަ ބީޗް ސަރަހައްދެއް ތަރައްގީ ކުރާ ގޮތަށް. އަދި ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްއަލިފް މަތިވެރިއަށް ވަޑައިގަތުން. މަތިވެރިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މި ދަނީ. إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ކުރައްވާފަ އެބަވޭ. ރަށުގެ ތަރައްގީއަށް ކުރައްވަން ނިންމާފައިވާ މުހިއްމު މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ހިއްސާކުރެއްވި. އޭގެ ތެރޭގަ ދާއިރާތަކަށް ބަލާލާއިރު ހަމަ ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ، ޓޫރިޒަމްގެ ދާއިރާގެ އިތުރަށް ހަމަ ރަށުގެ ރައްޔިތުންނަށް ފައިދާ ވާނެ ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރައްވާފަ އެބަވޭ. އެގޮތުން ބަލާލާއިރުގަ ރަށުގަ މި ސަލާމަތީ ގޮތުން ނުވަތަ އެ ރަށަކީ އަމާން ރަށެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން، މަތިވެރީގަވެސް ފުލުހުން، މާފުކުރައްވާ، ފެރިދޫގަ ފުލުހުންގެ މަރުކަޒު މި ގާއިމް ކުރުމަށްޓަކާ، ގާއިމް ކުރުމާ އަދި ޕިކްނިކް ދާނެ ސަރަހައްދު ތަރައްގީ ކުރުމުގެ އިތުރުން، ސްކޫލަށް ޖާގަ އިތުރު ކުރުމުގެ މަސައްކަތާ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ މަސައްކަތް ފަދަ މުހިއްމު ތަރައްގީގެ މަޝްރޫއުތައް ރައީސުލްޖުމްހޫރިއްޔާ މި ބައްދަލުކުރެއްވުމުގަ ހިއްސާކުރައްވާފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ ރަށްރަށަށް ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅުތަކީ ރަށްރަށުގެ ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް ރައްޔިތުންގެ ގާތަށް ގޮސް އެ ކަންބޮޑުވުންތައް އަޑު އެއްސެވުންކަން ރައީސުލްޖުމްހޫރިއްޔާ ތަކުރާރުކޮށް ވިދާޅުވަމުން އެބަ ގެންދަވާ. ދެން ފެރިދޫގެ މި ތަރައްގީއަށް ކުރެވޭ މަސައްކަތުގެ އިތުރަށް ތައުލީމީ ދާއިރާގެ މި ސްކޫލަށް ނުވަތަ އަތޮޅު މަދަރުސާއަށް ބޭނުންވާ ޚިދުމަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވަނީ، މި ބައްދަލުވުމުގެ ތެރެއިން ސްކޫލް މަލްޓިޕާޕަސް ހޯލާ އަދި އެހެނިހެން ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނަށް ހަވާލުކޮށްފަ އެބަވޭ. އެގޮތުން ބަލާލާއިރުގަ ހަމަ އެކި މި ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ މިވަނީ ހަވާލުކޮށްފަ. އަދި މިހާ ހިސާބުން އަޅުމެން އަނެއްކާވެސް މި ގެނެސްދެނީ މަތިވެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ. ވީމެ އަދު އެއް ހިތްވެގެން ޤައުމު ދުން ފަޚުރޭ އާދެތީ. އަދު ރައީސަށް ޝުކުރޭ އޮވެނީ ހާރުތައް ގުލް އަމުނާ މިލަނީ. އަދު ރައީސަށް ޝުކުރޭ އޮހެނީ. ހާރުތައް ގުލް އަމުނާ މިލަނީ، އާދެ ކުރަނީ ސުވާ އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް މަތިވެރިއަށް ވަޑައިގަތުމުން ދެންނެވި ހޫނު މަރުޙަބާ. އަދި ސަގާފީ ގިނަ ހަރަކާތަކާ އެކީގަ ކުދިން ހުށަހަޅާދިން ހުށަހެޅުމަކުން ރައީސުލްޖުމްހޫރިއްޔާ ހޫނު މަރުޙަބާއެއް ދެންނެވިއިރު، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގަ ވަނީ ބައިވެރިވެފަ. އަދި މިރަށުގަ ވެސް ތަރައްގީއަށް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ފެށުމަށް ހުރުމާ އެކީގަ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މަޝްރޫއުތައް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގެ މި ހުށަހަޅާދިން ސަގާފީ ހަރަކާތުގަ ބައިވެރިވި ކުދިންނާ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިދަނީ ސަލާމް ކުރައްވަމުން. އަދި މި ކުދިން މި ހުށަހަޅާދިން ހަރަކާތްތަކުގެ ތެރޭގަ ރާއްޖޭގަ އިހުގަ ކުޅެ އުޅުނު ބައެއް ކުޅިވަރުތަކާ ދިވެހިންގެ ބައެއް ސަގާފަތުގަ ހިމެނޭ ބައެއް އާދަ ކާދަތައް މި ކުދިންގެ ފަރާތުން ވަނީ ހުށަހަޅާދީފަ. ހަމަ މި ކަވަރޭޖުގެ ތެރެއިން ކުރިއަށް ހުރި ވަގުތުގެ ތެރޭގަ މިދެންނެވި ގޮތަށް ރައީސްގެ މި ދަތުރުފުޅުގަ ފާހަގަކޮށްލެވޭ ކަންކަން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާ. އަދި އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ މައުލޫމާތުތައް މި ހިއްސާ ކުރަމުން މި ގެންދަނީ. ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އަލިފް އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގެންފަ މިވަނީ. އަދި މާދަމާވެސް އިތުރު ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރައީސްގެ މި ދަތުރުފުޅުގަ ހިމަންދޫ، މާޅޮސް، މަތިވެރި އަދި ފެރިދޫއަށް މި ވަޑައިގެންފަ އެބަވޭ. މި ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާ އެކީގަ ހުރިހާ ރަށަކުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ ވަނީ. އެގޮތުން މަތިވެރިއަށް ވަޑައިގަތުމާ އެކީގަ ވެސް އެރަށުން މި ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ އެރަށުގަ ވެސް މި ތަރައްގީގެ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ނިންމާފަ ވުމާއެކީގަ އެ މައުލޫމާތުތަކާ އެ ކަމާ ގުޅޭ މި ކަވަރޭޖްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އަދި ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ އެހެން ރަށްރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާ ފަދައިން، މަތިވެރީގެ މި ރަށްރަށުގެ، މަތިވެރީގެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ވެސް ބައްދަލުވުން އޮންނާނެ. މި ބައްދަލުވުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ފެށުމާއެކީގަ ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަމުން، މިއަދުގެ މި ކަވަރޭޖް ނިންމާލާފަ އަޅުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.